오늘은 내게 사제들과 수도자들의 영혼을 인도하여라 그리고 그들을 나의 깊은 자비의 심연에 잠기게 하여라 그러면 그들은 나에게 이 극심한 순환을 인내하도록 힘을 준다 수로를 통하듯이 그들을 통하여 인류 위에 나의 자비가 흘러가게 된다 지극히 자비로 오신 예수님 좋은 것은 모두 내어주시는 예수님 주님의 구원사업에 봉헌된 이들에게 주님의 은총을 부어주시어 그들이 하느님의 자비에 합당한 일들을 실천할 수 있도록 도와주심으로써 그들을 보는 모든 이들이 하늘에 계신 자비로우신 아버지를 잔행하게 하소서 영원하신 아버지 주님 포도밭에 담백된 자들 사제들과 수도자들의 영혼 위에 아버지의 자비의 눈길을 보내주시며 아버지의 축복의 힘을 그들에게 주소서 그들을 감싸고 계시는 아드님의 성심의 사랑을 보시고 그들에게 아버지의 능력과 빛을 나누어주시어 그들이 다른 사람들을 구원의 길로 인도하며 한 목소리로 아버지의 끝없는 자비를 영원히 찬미 찬송하게 하소서 아멘 성과 성자와 성령의 이름으로 아멘 하늘에 계신 우리 아버지 아버지의 이름이 그렇게 인내하시며 아버지의 나라가 오시며 아버지의 뜻이 하늘에서와 같이 땅에서도 이루어지소서 오늘 저희에게 일용한 양식을 주시고 저희에게 잘못한 일을 저희가 용서하오니 저희 죄를 용서하시고 저희를 유혹에 빠지지 않게 하시고 악에서 구하소서 아멘 은총이 가득하신 바다의 여인 기뻐하소서 죄님께서 함께 계시니 여인 중에 복되시며 태중의 아들 예수님 또한 복되시나이다 천주의 성부 마리아님 이제와 저희 죽을 때 저희를 유혹에 비하여 비로소서 아멘 천하신 천주 성부 천주의 창조주를 찾은 미나이다 그 의뢰 아들 우리 주 예수 그리스도님 성령으로 인하여 동정 마리아 김 퇴대원하시고 온시옵이라도 통찰에서 고난을 받으시고 십자가에 복각혀 돌아가시고 묻히셨으며 저승에 가시여 사흘날의 죽은이들 가운데서 부활하시고 하늘에 올라 성능하신 천주 성부 오른편에 앉으시며 그리로부터 사흘이와 죽은이를 심판하러 오시리라 빛나이다 성령을 믿으며 거룩하고 복변된 교회와 모든 성인의 통공을 믿으며 죄의 용서와 육신의 부활을 믿으며 영원한 삶을 믿나이다 아멘 영원하신 아버지 저희가 지은 죄와 온 세상의 죄를 고속하는 마음으로 지극히 사랑하시는 당신의 아들 우리 주 예수 그리스도의 몸과 피 영원과 신상을 바치나이다 예수님의 순환을 보시고 저희와 온 세상의 자비를 베푸소서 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 영원하신 아버지 저희가 지은 죄와 온 세상의 죄를 고속하는 마음으로 지극히 사랑하시는 당신의 아들 우리 주 예수 그리스도의 몸과 피 영원과 신상을 바치나이다 예수님의 순환을 보시고 저희와 온 세상의 자비를 베푸소서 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 예수님의 순환을 보시고 예수님의 순환을 보시고 예수님의 순환을 보시고 영원하신 아버지 저희가 지은 죄와 온 세상의 죄를 고속하는 마음으로 지극히 사랑하시는 당신의 아들 우리 주 예수 그리스도의 몸과 피 영원과 신성을 바치나이다 예수님의 순환을 보시고 저희와 온 세상의 자비를 베푸소서 예수님의 순환을 보시고 저희와 온 세상의 자비를 베푸소서 예수님의 순환을 보시고 저희와 온 세상의 자비를 베푸소서 영원하신 아버지 저희가 지은 죄와 온 세상의 죄를 고속하는 마음으로 지극히 사랑하시는 당신의 아들 우리 주 예수 그리스도의 몸과 피 영원과 신성을 바치나이다 예수님의 순환을 보시고 예수님의 순환을 보시고 저희와 온 세상의 자비를 베푸소서 예수님의 순환을 보시고 저희와 온 세상의 자비를 베푸소서 예수님의 순환을 보시고 예수님의 순환을 보시고 저희와 온 세상의 자비를 베푸소서 영원하신 아버지 저희가 지은 죄와 온 세상의 죄를 고속하는 마음으로 지극히 사랑하시는 당신의 아들, 우리 주 예수 그리스도의 몸과 피, 영혼과 신상을 바치나이다. 예수님의 순환을 보시고, 저희와 온 세상에 자비를 베푸소서. 예수님의 순환을 보시고, 저희와 온 세상에 자비를 베푸소서. 예수님의 순환을 보시고, 저희와 온 세상에 자비를 베푸소서. 저희와 온 세상에 자비를 베푸소서. 성부와 성자와 성령의 이름으로. 아멘. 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 아멘.